ధర్మ ఒక రాజు కుటుంబానికి చెందినవారు. చెన్నై దగ్గరలో ఉన్న కంచీపురంలో ఈయన జన్మించారు. పల్లవ రాజుకు మూడవ కుమారునిగా జన్మించాడు. చిన్నప్పటి నుండి ఆధ్యాత్మిక పట్ల ఈయనకు ఎంతో ఆసక్తి. తన 7వ ఏటే ప్రజంతర అనే గురువు దగ్గర బౌద్ధ ధర్మం స్వీకరించాడు. అప్పటి నుండి ఈయన బోధిధర్మగా పిలువబడ్డాడు. బోధిధర్మ తండ్రి మరణం తరువాత తన గురువుగారితో కలిసి దేశమంతటా తిరుగుతూ బౌద్ధ ధర్మాన్ని ప్రచారం చేసేవారు. బోధిధర్మ గురువు అయిన ప్రజంతరకి ఒక కోరిక ఉండేది. అది తన మతం అయిన బౌద్ధ మతాన్ని ఇండియాలోనే కాకుండా మిగిలిన పొరుగు దేశాల్లో కూడా ప్రచారం చేయాలి. కానీ తన కళ నెరవేరక ముందే ప్రజాంతర గారు కన్నుమూశారు. దీనితో బోధిధర్మ తన గురువు అయిన ప్రజాంతర చివరి కోరికను తన గురుదక్షిణగా స్వీకరించాలనుకున్నారు. దీనితో చైనాకు బయలుదేరారు. కొండలు, నదులు, అడవులు, సరస్సులు అన్నీ దాటుకొని పోయేసరికి 3 సంవత్సరాల సమయం అయ్యింది. అక్కడికి వెళ్ళిన బోధిధర్మ ఎంతో కఠినమైన చైనీస్ లాంగ్వేజ్ నేర్చుకున్నాడు. ఎందుకంటే తను అనుకున్నట్లు బౌద్ధ ధర్మాన్ని విస్తరింపజేయాలంటే వీరికి అర్థమయ్యేలా చెప్పాలి. అంటే వారి భాషలోనే చెప్పాలి. బోధిధర్మ విశాల శరీరంతో పెద్ద గడ్డం మరియు నల్లని కళ్ళను కలిగి చూడడానికి ఎంతో భయంకరంగా కనిపించేవాడు. శకం 527వ సంవత్సరంలో చైనాను వు ఆఫ్ లియాంగ్ అనే చక్రవర్తి పరిపాలించేవారు. వు ఆఫ్ లియాంగ్ చక్రవర్తి బౌద్ధ మతాన్ని అనుసరించేవారు. వు ఆఫ్ లియాంగ్ బోధిధర్మ అనే వ్యక్తి భారతదేశం నుండి వచ్చారని, ఈయన బౌద్ధ మత ప్రచారకుడు అని తెలుసుకున్నాడు. తన రాజభవనానికి ఆహ్వానించి ఆయనను అన్ని మర్యాదలు చేశారు. ఆ తరువాత రాజుగారికి ఉన్న సందేహాలు ఇలా అడగడం మొదలుపెట్టారు. నేను బౌద్ధ మతాన్ని ఫాలో అవుతాను. ఎన్నో బౌద్ధులే వు ఆఫ్ లియాంగ్ బోధిధర్మ అనే వ్యక్తి భారతదేశం నుండి వచ్చారని తెలుసుకుని ఆయన బౌద్ధ మతం ప్రచారకుడని తన రాజభవనానికి ఆహ్వానించి ఆయనకు అన్ని మర్యాదలు చేశారు. ఆ తరువాత రాజుగారికి ఉన్న సందేహాలను ఆ బౌద్ధ సన్యాసి ద్వారా తీర్చుకోవాలి అని అనుకున్నారు. దానికి బోధిధర్మ కూడా ఒప్పుకున్నారు. దానితో ఆయన ఇలా అడగడం మొదలుపెట్టారు. నేను బౌద్ధ మతాన్ని ఫాలో అయ్యాను. ఎన్నో బుద్ధుడి మందిరాలను నిర్మించాను. ఇలా చాలామందికి చాలా చేశాను అని అతడు చేసిన అన్ని పుణ్యకార్యాల గురించి చెప్పాడు. కానీ చివరిగా ఒక ప్రశ్న అడిగాడు. అదే ఆయనకు మోక్షం లభిస్తుందా అని. అది విన్న బోధిధర్మ కోపంగా చూస్తూ ఇలా అన్నారు. నీకు మోక్షం లభిస్తుందో లేదో తెలియదు, కానీ నరకం మాత్రం నీకు తప్పక లభిస్తుంది అన్నాడు. ఎందుకని రాజు అడగ్గా ఇలా బదిలిచ్చారు. మనం చేసే మంచి పనులను ఎటువంటి ఫలితాలు ఆశించకుండా మంచి హృదయంతో చేయాలి. కానీ నీవు ఏ మంచి పనులు చేశావో అన్నీ గుర్తుంచుకున్నావు. ఏ పని చేసినా మోక్షం కోసమే చేశావు. అలాగే నీవు ఇన్ని మంచి పనులు చేసినా అని అహంకారం పెంచుకున్నావు. కాబట్టి నీవు నరకానికి వెళతావు అన్నాడు. అది విన్న వు ఆఫ్ లియాంగ్ ఇతన్ని తరిమేయండి అని తన సైనికులతో చెప్తారు. రాజుగారు బోధిధర్మను తన ఆస్థానం నుండి తరిమేశారని ప్రజలకు కూడా తెలిసిపోతుంది. కాబట్టి ప్రజలు కూడా బోధిధర్మ దగ్గరికి రావడం మానేస్తారు. దీనితో బోధిధర్మ షావ్లిన్ అనే నగరానికి వెళ్ళిపోయి ఒక కొండ గుహలో వెళ్ళి ఏకాంతంగా 9 సంవత్సరాలు ధ్యానంలో ఉండిపోతారు. ధర్మ చేసే కఠోరమైన ధ్యానాన్ని చూసిన రాజు హ్యూక్ అనే వ్యక్తి బోధిధర్మ దగ్గర శిష్యునిగా చేరాలనుకుంటారు. ఎంత బోధిధర్మను తన గురువుగా ఉండమని అడిగినా ఆయన ధ్యానం నుండి కదలలేదు. -20°C కూడా ఆయన చలించలేదు. దానితో రాజు హ్యూక్ తన చేయిని నరుక్కొని తన రక్తాన్ని బోధిధర్మపై ప్రవహించేలా చేయగానే బోధిధర్మ జ్ఞానం నుండి లేస్తాడు. హ్యూక్ శ్రద్ధ పట్ల ముగ్ధుడైన బోధిధర్మ తనని శిష్యుడిగా చేర్చుకుంటారు. అప్పటి నుండి హ్యూక్ పేరును షాన్ గ్యాంగ్గా మారుస్తారు. షాన్ గ్యాంగ్ అంటే జ్ఞానం మరియు సామర్థ్యత. షావ్లిన్ టెంపుల్లో విద్యను నేర్పుతారు బోధిధర్మ గారు. షావ్లిన్ ప్రజల శరీరం కొవ్వుతో ఉండటం చూసి ఆయన భారతదేశంలో నేర్చుకున్న హఠయోగం మరియు రాజయోగంలను బేస్ చేసుకుని వారి శరీరాలు బలపడడానికి వ్యాయామం చేయిస్తాడు. అలా షావ్లిన్ నగరవాసులు బోధిధర్మ నుండి అనేక విషయాలు నేర్చుకున్నారు. అలాగే వారిని బలపరుచుకున్నారు. అప్పట్లో బోధిధర్మ గారు నేర్పిన విద్యలే ఇప్పుడు కుంగ్-ఫు మార్షల్ ఆర్ట్ పేరుతో ఉన్నాయి. బోధిధర్మ ప్లేస్లో షాన్ గ్యాంగ్ను నియమిస్తాడు. ఇది నచ్చని మరొక శిష్యుడు బోధిధర్మ తినే ఆహారంలో విషం కల్పిస్తాడు. ఆయనను అక్కడే సమాధి చేస్తారు.